여러분, 안녕하세요. 오늘은 이별에 대한 세계 명언 20가지를 소개해 드릴 예정입니다. 이별은 누구에게나 피할 수 없는 인생의 한 부분입니다. 그렇기 때문에 이별에 대한 명언은 아무래도 우리의 마음을 더욱 진하게 울리게 해줄 것입니다. 오늘의 영상은 아픔을 치유하고 나아가는 데 도움이 될 수 있는 이별에 대한 세계 명언 20이 될 것입니다. 스스로 어려운 이별을 겪고 있든 아니면 단지 지혜의 말을 찾고 있든 이 명언은 분명 당신의 영혼을 고양시키고 앞으로 나아갈 수 있도록 영감을 줄 것입니다. 이별은 힘들 수 있지만 때때로 우리에게 필요한 것은 우리를 이겨내는데 필요한 영감입니다. 자, 그럼 이별에 대한 세계 명언 20가지 지금 바로 시작합니다. 1. 이별은 인생에서 원하는 것이 무엇인지 파악하려고 할 때 자연스러운 진화입니다. 어셔. 1. 때때로 좋은 것이 무너짐으로 더 좋은 것이 함께 무너질 수 있습니다. 마릴린 먼로. 3. 가장 뜨거운 사랑의 끝은 가장 차갑다. 소크라테스. 4. 이별은 아프지만 당신을 존중하지 않고 감사하지 않는 사람을 잃는 것은 사실 손해가 아니라 이득이다. 알려지지 않은 5. 사랑의 가장 슬픈 점은 그것이 영원할 수 없다는 것뿐 아니라 그 상처가 곧 잊혀진다는 것입니다. 윌리엄 포크너. 6. 고통은 피할 수 없다. 고통은 선택이다. 무라카미 하루키. 7. 당신이 정말로 무언가를 사랑한다면 그것을 자유롭게 하라. 그것이 돌아오면 그것은 당신의 것이 되고 그렇지 않다면 그것은 의도된 것이 아니다. 익명이. 8. 해가 져도 울지 마세요. 눈물이 별을 볼 수 없기 때문입니다. 비올레타 파라. 9. 때때로 우리는 두 가지 진실을 발견하기 위해 우리가 가지고 있던 우쭐한 이미지를 깨뜨리는 고난, 이별, 나르시시즘적 상처를 겪어야 합니다. 쾌락이 반드시 진정한 행복과 행복을 잃는 것은 아니다. 장이브 르루프. 10. 악마와 계속 춤을 추면서 왜 아직도 지옥에 있는지 궁금해할 수는 없습니다. 알려지지 않은 11. 가장 아픈 것은 이별이 아니다. 뒤따르는 것은 트라우마 이유다. 잠에서 깨어 휴대폰에 없는 메시지를 확인하는 것이다. 알려지지 않은 12. 전혀 사랑하지 않는 것보다 사랑하고 잃는 것이 낫다. 알프레드 로드 테니슨. 13. 그들의 선택이 되도록 허용하십시오. 마크 트웨인. 14. 관계는 유리와 같다. 때로는 관계를 다시 맞추려고 애쓰는 것보다 깨진 채로 두는 것이 더 나을 때가 있다. 알려지지 않은 15. 가장 고통스러운 이별은 한 번도 말하지 않고 설명하지 않은 작별 인사입니다. 알려지지 않은 16. 상한 마음을 고치는 가장 좋은 방법은 시간과 여자친구입니다. 기네스 펠트로. 17. 이별은 깨진 거울과 같다. 고치려고 애쓰는 것보다 깨진 채로 두는 것이 낫다. 알려지지 않은 18. 마음은 상하게 되었다. 오스카 와일드. 19. 우리는 우리를 기다리고 있는 삶을 갖기 위해 우리가 계획한 삶을 기꺼이 내려놓아야 합니다. 조셉 캠벨. 20. 이별을 원망할 필요는 없다. 가슴앓이 끝에 새로운 사랑, 새로운 열정, 새로운 희망을 찾을 수 있다. 알려지지 않은 여기까지 이별에 대한 세계 명언 20가지를 알아봤습니다. 이별의 고통은 일시적이며 시간이 지나면 치유된다는 것을 기억하세요. 계속 앞으로 나아가면 때가 되면 올바른 사람이 나타날 것입니다. 시청해 주셔서 감사합니다.